ޝުކުރިއްޔާ ހުދާ އަދި ޝަހު. އިއްޔެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގަ ޖައިޝަން ވަނީ ވަރަށް ބޮޑު ވައުދެއް ވެފަ. އެއީ އޭދަފުށިން ތިބޭފުޅުންނަށް ވަގުތުން މަންޒަރުތައް ގެނެސްދޭނެ ވާހަކަ. އަދި އެ ވައުދު ފުއްދަން ޖައިޝަން މިހާރު މަޑުކޮށްލައިގެން މިހިރީ އަމާން އަރުތަވެރި އޭދަފުށީގެ މެއިން ސްޓޭޖް އޭރިއާގަ. ދެން މިތަނަށް އައިމަވެސް ހަމަ އިހްސާސް ކުރެވޭ ކަމެއް ވާން އެބަ އުޅޭކަން. އީދުގެ ފޯރި، އެ އިހްސާސް، އެ ރޫހު ހަމަ ވަރަށް ވަރުގަދަ. ދެން މި މައުލޫމާތު ގެނެސްދޭން ހަމަ 100% ސައްހަ މައުލޫމާތު ގެނެސްދޭން މިވާ ވައުދު ފުއްދުމަށްޓަކާ ސީދާ ކަމާބެހޭ ފަރާތާ ހަމަ ސުވާލު ކުރަން ބޭނުންވަނީ. އާދެ، އޭދަފުށީގެ އެންމެ ހިންގުންތެރި އެއް ކްލަބް، ކްލަބް ކޮމްބިނޭޝަންގެ އިވެންޓް މެނޭޖަރ އިސްމާއިލް ޝަހީމް އަޅުގަނޑާ އެކީގަ މިވަގުތު މިތާ އެބަ ހުންނެވި. ޝަހީމް، އީދު މުބާރަކް. އީދު މުބާރަކް. ވަރަށް އުފާވެއްޖެ މި އަޅުގަނޑުމެންނަށް މި ޓީމަށް ބައްދަލުވީމަ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު މި ޓީވީއެމް މި މުޅި ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެންގެ ހުރިހާ މި އިވެންޓްތައް ކަވަރ ކުރުމަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ވަގުތުން ވަގުތަށް މިކަންކަމުގަ ބައިވެރިވުން. އެހެންވީމަ އަދިވެސް އެއްފަހަރު މުޅި ޓީވީ ގްރޫޕަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މި ވަރަށް ފޯރީގަ މި ވަރަށް ކުލަގަދަކޮށް މި ރާއްޖޭގަ މި ހިންގާ ހަރަކާތްތަކާ ހަމަ އޭދަފުށި ތަފާތުވާނެ. އަޅުގަނޑުމެންގެ މިފަހަރު ތިބޭފުޅުން ތި ވިދާޅުވާހެން މި މޮޑަން އަދި ކުރީގެ ސަގާފަތަށް މިހާރަށް، އެހާރަށް، މިހާރަށް މި ތަފާތު މި އޭދަފުށިން ފެނިގެން ދާނެ. އެހެންމަ އެހާރާ މިހާރުގެ ކުޅިވަރުތައް އެއްފަސްގަނޑަކުން އެއްރަށަކުން ފެންނާނެ ވާހަކަ ތި ވިދާޅުވީ. ކޮން ހަރަކާތްތަކެއްތޯ ރާއްވާފަ އޮތީ؟ މިފަހަރު އެންމެ ފުރަތަމަ ކަމަކަށް ބަލާމަ އެހާރު މި ވިސްނާލާ ތިބޭފުޅުންނަށް އެނގޭނެ އީދު ބަޑި. މި މޮޑަންކޮށް ބެލިޔާމު ފަޔަރވޯކްސް. އިނގޭތޯ؟ ދެން ކުރީގަ ވެއްޖިއްޔާމު ހަރުމަނިއްޔާ މި ބުންގޯޔާ މިއުޒިކް އަޅުގަނޑުމެން ދައްކަދޭނީ ލައިވް ގިޓާ އާދެ ސްކައިރޮކް، އެންމެ މޮޑަން މިއުޒިކާއެކު ލައިވް ބޭންޑް. އާދެ، އެހެންވީމަ ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެދެއްވީ. އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ގިނަ ހަރަކާތްތައް ކުރިއަށް އަދި އަޅުމެންނަށް ފެންނާނެ ކަމަށް. އެ މަންޒަރު ތިބޭފުޅުންނާ ހަމަ އަޅުމެން ގެނެސްދޭނަން. ދެން އޭދަފުށީގެ މިފަހަރު ބްރޭންޑް ކޮށްފަ ވަނީ އީދު މަޖާގެ ގޮތުގަ. އެ ކީއްވެގެންތޯ އީދު މަޖާއޭ ތި ވިދާޅުވަނީ؟ އެވެސް އަދި އަޅުގަނޑުމެން ހަމަ މޮޑަން ކޮށްލަން ބޮޑަށް، އޭދަފުށްޓަކީ އަބަދު ވަރަށް ފޯރިއާއެކު މިކަން ކުރާ ރަށެއްވީމަ، މުޅި ރާއްޖޭގަ އޮތީ އީދު ފޯރި، އީދު އުފާ، އާދެ، މުޅި ޔުނިކް ނޭމެއް ގޮތުގަ މި މުޅި ރާއްޖޭގަވެސް މިފަހަރު ހަމައެކަނި ބޭނުންކުރާނެ އޭދަފުށީގަ އީދު މަޖާ. ދެން މީގަ ވަރަށް ތަފާތު އިވެންޓްތަކެއް ދާނެ ކުރިއަށް. މި މާދަމާއިން ފެށިގެން އަޅުގަނޑުމެންގެ އޮފިޝަލް އިވެންޓްތައް މި ފެނިގެން ދާނެ. އޭގެ ތެރޭގަ ކަލަ ފެސްޓިވަލް، ފަން ގޭމްސްތަކާ އެއްކޮށް، އައިސްކްރީމް ގާޑިޔާ މި ކާޓޫން މި ކެރެކްޓާތަކާ އެއްކޮށް މުޅި ރަށުގެ ހުރިހާ މަގުތަކެއްގަ ދާނެ. އަދި އޭގެ އިތުރުން މި ސްޓޭޖް ޝޯ، ކޮންމެ ރެޔަކަށްވެސް ހަމަ ތީމް ބޭންޑް މި އޮންނަނީ ހަމަ ފިޓްކޮށްފަ، ވަރަށް ފޯރީގަ ކުރިއަށް ދާނެ. އަދި ކުޑަކުދިންގެ ހަވީރު ހާއްސަކޮށް ފެނިގެން ދާނީ ރާއްޖޭގަ ބޭއްވޭ އެންމެ ކުލަގަދަ މި ކުޑަކުދިންގެ ހަވީރެއް ގޮތުގަ. އަޅުގަނޑު މިހާރުވެސް އިހްސާސް ކުރެވޭ އިނގޭތޯ، ވަރަށް ކުލަގަދަވާނެ، ވަރަށް ފޯރިގަދަވާނެ، އަދި ވަރަށް މީރުވެސް ވާނެ އިނގޭތޯ. މި އޭދަފުށީގެ ކެއުން އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވިއްޖެ އިނގޭތޯ. އަދިވެސް އޮތީ ކުރިއަށް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ޝަހީމް. ވަރަށް، އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ އިނގޭތޯ، އޭދަފުށީގެ ހަމަ ކުލަގަދަ މަންޒަރުތައް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑުވެސް އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންވެސް އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ އިންތިޒާރު ކުރައްވާނެ ކަމަށް މި ހަރަކާތްތަކަށް.